요즘 기침, 열나고 피곤하다면 단순 여름 감기 아닐 수도 있습니다. 이번 여름 코로나가 다시 고개를 들고 있어요. 입원 환자 수는 4주 연속 증가 중이고 바이러스 검출률도 상승세입니다. 이번 유행은 오미크론 XBV 계열 MB 1.8.1 변이로 전파력은 아직 미지수지만 고위험군은 특히 주의가 필요해요. 여름 휴가철, 실내 밀집 풍경과 에어컨 사용으로 감염 위험이 커지고 있습니다. 예방을 위해선 손 씻기, 기침 예절, 실내 환기, 그리고 증상 있을 땐 빠른 진단과 치료가 필수입니다. 휴가철, 사람이 많은 곳에 갈 때는 마스크 착용도 여전히 유효하다는 점 잊지 마세요. 이번 여름, 건강을 지키는 건 여러분의 작은 실천에서 시작됩니다.